লুঙ্গি খুলিয়া আর ফিসকিয়ানো ফুচ্চারি গেছে গি। আপনারা সম্পূর্ণ প্রস্তুত তো? জি স্যার। তে খেয়াল করবা, আমি যেটা যেটা করি ওটা করবা। আমি যেলা নাচমু, আপনারা ওলা নাচবা। জি। তো ফট করি গিলিবা। জি। ও ধরউক্কা কোমরো। ধরি এমনে এমনে মারউক্কা। দেখো, নিজেও জানে না নাচর আগামাথা, আবার মানুষরে নাচার। যেদিন ধরা খাইবো, এদিন না বুঝতো। ঠিক আছে নি? জি। ও বলা, সব সময় ফলো করবা আমি কিতা করি। জি। কোমরো ধরো। নাচ দেও, এমনে এমনে। চুপ, চুপ, চুপ। ও স্যার, হয়রান অই গেছি স্যার। তবে তাইর তনে ভালা পারছি স্যার, না কিতা কই? আপনার কথা ফালাইবার নায়। সাহেল, তানরে একটা বুকডাউন দেওয়াও। স্যার, বুকডাউন কুনটা দেওয়াইতাম? যেটায় ঘাম বেশি ঝরে। বুকডাউন কিতা স্যার? আপনে বড় বেশি মাতইন। আপনারে উঠানির দায়িত্ব অইছে আমরার। আইন, আপনে আমার লগে আইন। আইন। দেইন, অনো বুকডাউন দেইন। বুকডাউন কেমনে দেইন স্যার, একটু দেখাই দিতা যদি। ওখানো পারইন না নি? জানা। অমনে উঠিয়া, অমনে দিবা। আচ্ছা। অমনে, অমনে। ও, অমনে নি? ওই অমনে। দেইন, আচ্ছা, অনো দেইন। আচ্ছা। অইবো নি স্যার? অইবো, অইবো, দেইন। আরো লম্বা অইন, আরো লম্বা অইন। দেইন। একটা। দুইটা। দুইটা। তিনটা। তিনটা। বুকডাউন না তো। বুক লাগাইন না মাটির লগে। ও ছোট স্যার। ইটা সুন্দর করি দেইন বুক। আগে নু পাঁচ কইলা। আগে পাঁচ কইছি, আপনার যে বাদ গেছে দুইটা। ইয়া মাবুদ। আবার দেইন, সুন্দর করি দেইন। ও, দিলাম। চাইর, পাঁচ। আচ্ছা। অইলো না তো। অইছে না? না, অইছে না, সুন্দর করি দেইন। এমনে, এমনে কোমরো ধরো। ধরি এমনে মারো দেউক্কা। মারো, মারো। ও, এমনে দি মারো আবার। আবার আখতা পিছেদি যাইও। অইছে। এমনে মুড়া দেও, এমনে, এমনে, ও মুড়া দেও। দেও, দেও, ড্যান্স দেও, ড্যান্স দেও। দেখি নাচো চাই। আগে দিয়া কয়ে দিলাইন কিতার লাগি? বুকডাউন দিতা মাটি বায় নামতা উঠতা। এমনে তুলো, এমনে, এমনে একটু মুড়া দিও। হ্যাঁ, অইছে। এমনে, এমনে, এমনে নাও। দেখি। ও স্যার! পরর বেটিন্তর গাত আত দিলে গুনা অয় না নি স্যার? তে তুমি হিকাইলাও, আমারে আনলায় কেনে? রাগ করো কেনে স্যার? অউ যে আমরা অউ মাসো ইউটিউব থাকি 20,000 টেকা পাইছি, মাগনা পাইছি না, পরিশ্রম করছি, অতার লাগি পাইছি। স্যার, আপনে যেলা মন চায়, অলা আমারে নাচ শিখাউক্কা, আমি নাচ শিখতাম। স্যার, আমরার আর কতদিন লাগবো শিখতে? তে এক কাম করো, হ্যাঁ। আমারে বাদ দিয়া অন্য কেউ দেখিলাও। স্যার, আমার মনে অয় ভুল অইগেছে। আপনে যেমনে শিখাইন, অমনে শিখাইন। বুকডাউন কয়টা দিছো? স্যার, 3 11 33টা দিছি, স্যার। আবার যাও, পয়লা থাকি শুরু করো। তুমি নৌকাত কেনে মিয়া? যাও, আবার 11টা দেওয়াও গি। 1 থাকি 11টা দেওয়াইও। স্যার, দুই একটা কমানি যায় না নি? চুপ থাকো। এই, এই, এই। এ জুলেখা। দুলা গো, তোর কানর মাঝে ডাক্তার দেখানি লাগবো। কিতা? হ্যাঁ? কিতা কইতে আছলায়? যাও, যাও, যাও। ডাক্তার দেখানি লাগবো না, কানো টাটা পড়ছে কইতে আছলায়? হ্যাঁ? কোনখান কইতে আছলায়? হাছা করি কও। কোনখান কইতে আছলায়? এই কিতা বলো বউ, আমি কিতা? যেমন আমার জিরাইবার আগে দি আরম্ভ করিছস। কিতা কইতে আছলায় কও? তুমরা গোষ্ঠীর মাঝে তো কুনুগু পাগল নায় রে। তে তুই কিলা অত পাগল অইলে? ইয়া আল্লাহ, ইয়া আল্লাহ, তুমি ই কথাখান কিলাখান কইলায় আমারে? হ্যাঁ? ও কাইল বিয়া অইলো আর আইজ তুমি আমারে পাগল কইলায়। আইজ তুমি আমারে পাগল করায়। এ জুলেখা, তুই কিতা আমারে পাগল বানাইলিবি নি অখন? এই, বিয়া অইছে আইজকু 8 বছর। আর অখন পরে তুই বিয়ার 2 দিন অইছে, তুই কিতা হাছাউ পাগল অইগেছস নি? কিতা? পাগল অইগেছি? অয়, আমি পাগল অইগেছি। পাগল অইগেছি আমি। জুলেখা পাগল অইছে না, ইউসুফ পাগল অইছে। আইজ পর্যন্ত এগু হুরুতা দিতায় পারছো না। হুরুতা অওয়ার আগ পর্যন্ত বিয়ার 2 দিনও থাকে, 2 দিন। জ্বালাইলে যে জ্বলে আগুন, জীবনে বিষম দায়, আগুন জ্বালাইছে আমার গায়ে রে, আগুন জ্বালাইছে আমার গায়ে। সুন্দরী তুই জলদি আয়, ফাঁক কইরা দেখি দায় পরান যায়। এই যে, সুন্দরী তুই জলদি আয়, ফাঁক কইরা দেখি দায় পরান যায়। আরে বাসি কি না বাসি ভালো, এই, আরে বাসি কি না বাসি ভালো, ট্রাই করো আমারে, কত ভালোবাসি তোমারে। অত ফাম না, ইতা ফাম আমি খুব ভালা বুঝি। আমারে ফাম দিয়া অইতো না। জুলেখায় ফাম খুব ভালা করি বুঝে। জুলেখা, এই মানিকর দিলর ভিতরে তুমি আঘাত দিও না। বহুত কষ্ট করিয়া তুমার লাগি এই চউখে দিয়া পানি আইছে জুলেখা। জুলেখা, দেখ, আমি তোরে অন্তর থাকি ভালা পাই, কিন্তু তুই আমারে ভুল বুঝরে জুলেখা অখন। তুমার অত ফিরিত আমারে দেখানি লাগতো নায়। 8 বছরে আমি যতটুকু দেখছি, আমার আর বাকিটা দেখার ইচ্ছা নাই। হরো তুমার ভালোবাসা লইয়া। বং ধরছো না নি? অত বং লাগতো নায়। কই তুমার সান্ডা কুন্ডা ইতা? ভাত তরকারি কুন সময় রানতা? ভাবি, অনু আইছি আমরা। একটু অনু আউকা, অনু আউকা একটু। আইয়া আমারে উদ্ধার করছইন। অনু আউকা। আনছি মাল আইস, চাউল, পিয়াইজ, তেজপাতা, রসুন, সবটা। ওর কলতা লই আইছি। দাও। আর তুমি ভাবি অত রাগারাগি করিও না, ধরো। চুপচাপ থাকো, নাহলে ফিটিত একটাও ইয়ে অইতো নায়। ও 5 কেজিও চাউল। দেও, দেও। দে বেটা, মরিস নে, মরিস নে। উদ্ধার করো। ও পিয়াইজ গু দিছস নি? পিয়াইজ দিছস নি? সারাদিন খালি গতর, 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 আর কুনু কামর নাই। টাইম ছাড়া বেটাইমে আও কিতা লাগি? কুন সময় রানতাম আর কুন সময় খাওয়াইতাম? আর ও আরকজন আইছইন। উদ্ধার করছইন আমারে আইয়া। ইয়াল্লা বেটি, বেটি, এত কথা কওয়া ভালা নায়। এই চুপচাপ থাকো রে, আমারে জিনাইও না কইলাম। অমনেও মাথা গরম আছে। কুন সময় ফাটাইলিমু কল্লা উল্লা। মারতে না। অমনেও আমি দিছি। বকাইও না আমারে কইলাম। বকিতা বকিতা আমার জানো তো নিজে। তুমরা মাতাইও না বাড়ি, অমনেও আমি দিছি অখন। দুই তিনটা দিছি একবারে। না টাইম আছে, না টেবুল আছে, আর কুনতা নাই। বেশি দুটো মারছি। দিছি, ইচ্ছা মতো দিছি, আজকে তো মারছি না। যে বালা, ভাবি যে বালা। বালা, বালা। দূর, মানুষ হয়। তা হয়। ওই, যে বালা। বালা, বালা, যে বালা তাই। দুলাভাই, বাচ্চামির একটা সীমা আছে। মাইনষে যুদি বুঝে, যুদি কুনুদিন মানষে বুঝে, একমাত্র তোর কারণে বুঝবো। আমি চিন্তা কররাম কেমনে ছাত্রছাত্রী বাড়াইতাম, আর তুই আছত আমারে ডুবানিত নানি। দুলাভাই। কিতা কইলে? কারে দুলাভাই ডাকো? তুমি কিতা আমার মই জামাই নি? দুলাভাই ডাকতাম, তে কিতা ডাকতাম? আপন মায়ের পেটর বইনর জামাই, মউয়া ডাকতাম নি? হুন সাহেল আলী, ভিক্ষা পাইতে অইলে বেশ ধরা লাগে। আর তুই যুদি আমারে স্যার ডাকস, তে হকলটিয়ে তোরেও স্যার ডাকবা। আমার লগে লগে তুইও সম্মান পাইবে। বুঝছি। অখন মানিক মিয়ার বউরে ঠিক করো, তে মানিক মিয়াও ঠিক অইবো। অউ তো জেগাত আইছো, মানিকরে জেগাত আনা লাগবো। আচ্ছা, মানিকে করে কিতা? কইলাও চুরিও করে। মাথার ঘাম পাও ফালাইয়া রাইত কত কষ্ট করি টেকা রুজি করে। হুন রে বা, আমি চাইরাম ইতা বাদ দিলাইতাম, ইতা আমি আর করতাম নায়। মনো তো করলাম তুমি বাদ দিলাইছো, টেকাও রুজি কররায়, কিন্তু তুমারে রান্দিয়া দিতো কে? খো, অখন তোরে রান্দিয়া কে দিতো? এই, আছে নি তোর মা গো কতগু, তোরে যে রান্ধিয়া খাবাইতো? এরে, আমি চালাকর এখান কথা হুনো। এখন থাকি আমরা যেটা চুরি করমু, আগে আমরা এক বাট করি নিমু গিয়া। কিতা কও? তো কিতা অইবো? এসে আমরা চাইর ভাইয়ে বাটিয়া নিমু। এই, তুই তো বালা কথা কইছস। এরপরে কিতা করমু? ঠিক, ঠিক। এরপরে কিতা করমু? অখান আগে ক। এরপরে যখন খানিত বইমু, এক তালর জেগাত আধা তাল পাইমু। কারণ হবায় যে ওজনে কমছে। এই বেটাইন, ইতা যুক্তি বাদ দেও। নতুন করি কিতা করতা ওটা চিন্তা করো। এঙ্গা হাঙ্গারুর চাও, অকলটিরে উস্কাইয়া দিলে তুই, আর অখন করো এটা বাদ দেও। এরে, মানিকে যদি হুনে, গল্লাইয়া চাম তুলি ফালাই দিবো। হুনো আমার কথা, ইতা জাবরা মাত বাদ দেও। আইজ সুনাউল্লার বাড়িত হামাইতে অইবো। এই, হ্যাঁ। সুনাউল্লা যে সময় নাচানাচি করবো, এ সময় আমরা কাম লই দিতাম। ও, এতু লইতাম ও। ও মাখালর মাখাল, মাঝে মাঝে তুমার কথাও কামো লাগে। আর হুনো, আজকে কিন্তু আমি যাইতাম পারতাম নায়। আচ্ছা মানলাম, আইজ তুই যাইতে পারতে নায়, কিন্তু অইন্য দিন আমরার লগে যাইতে অইবে। সুনাউল্লা ভাই, ও সুনাউল্লা ভাই, সুনাউল্লা ভাই। স্যার নি, সালাম আলাইকুম স্যার। ওয়ালাইকুম সালাম। আপনারা রেডি অই যাউক্কা, আমি আরো 4-5 মাস যাওয়া লাগবো। আপনারার ভাই কিতা চেয়ার নাই নি? প্রত্যেক দিন দেখি খালি টুল দেইন। থাকতো না, এনে আছে তো, আনতাম নি স্যার। আনতা, স্যার, চেয়ার দেইন, আমারে টুল একটা দিবা নি। চেয়ার খান আনিয়া দেও। অখান লউক্কা আপনে, অখান নিয়া আপনে বউক্কা না। আচ্ছা, আমারে একটা কথা কউক্কা, আপনারা যে ইউটিউব কন্টেন্ট বানাইবা, ইটা কুন ক্যাটাগরির? না স্যার, বেটাগিরি দেখাইতাম নায়, মানষর মন জয় করতাম চাই স্যার, মন জয় করতাম। স্যার, আমরা সিলেটি নাটক বানাইতাম। অয় স্যার, আমরা সিলেটি নাটক বানাইমু, আমরা সিলেটি নাটক হারা দুনিয়ার মানষে দেখবো। আচ্ছা, ঠিক আছে। সাহেল, একটা বদনা আনো। ভাবি, আমরারে একটা বদনা দেইন। আচ্ছা, দিরাম। আনো গিয়া। স্যার, ইউটিউব তনে মাসে মাসে টেকা রুজি করতাম পারবো নি, স্যার? আরে ভাই, বেশুমার টেকা রুজি করতাম। হ্যাঁ? বেশুমার টেকা। নেন স্যার, পিতলর একটা আছে, লাগবো নি? না, লাগতো নায়। মনো করউক্কা, আপনে অনো উঠানো বুয়াত, আর বদনাটা আপনার সামনে, আর অউ সময় আপনার একজন পাওনদার আইলো, তখন আপনে কিতা করবা? দেখাইতাম নি স্যার, তে দেখউক্কা। কিতা অইলো স্যার? আপনে কিতা আমার লগে ইয়ার্কি মাররা নি? না স্যার, আপনে তো কইলা দেখাইতাম। এর লাগি কাপড়। ছি, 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 ছি। স্যার, বেড়াছেড়া লাগবো করিয়া একেবারে বাস্তব ইয়ো দেখাইতাম চাইছি। এসে যদি আপনে আমারে আবার বুক ডন দেওয়ানিত লাগাই দেইন স্যার। হায় রে, স্যারে আপনারে কইছইন মুখে কওয়ার লাগি। আচ্ছা সিতারা বেগম, আপনার স্বামী যখন বাথরুমো ঢুকলা, তখন ই পাওনদাররে আপনে কিতা বুঝ দিবা? কইমু তান দাদি চরকাতো, কুনু দেখাত গেছইন গিয়া, কইয়া বিদায় করি দিমু। Very good. কিন্তু এত মানুষ থাকতে দাদির কথা আইলো কেনে? স্যার, তাইনর দাদি তো 10 বছর আগে মারা গেছইন, এর লাগিউ। স্যার, চ্যানেল আগুয়াইলে একমাত্র তান কারণে আগুয়াইবো। এরপরে কিতা কইমু জানইন নি? আমি আপনারে কুন্তা কওয়ার লাগি কইছি নি? জি না স্যার, জি না স্যার। সাহেল, তানরে তিনটা বুকডন দেও। জি অয় স্যার, জি অয়। আইন, আপনে বুকডন দেইন। অনো যাইন। এক, দুই, তিন। চৈত মাস গিয়া আড় মাস আইয়া আছে, আইজ পর্যন্ত একটা কাঠল খাওয়াইতায় পারলায় না। এই, তুমরার লাগি আমি কিতা না করি রে? কিতা না করি? দিনরে রাইত আর রাইতরে দিন করি। আর তুমরা আমার লাগি কিতা করছো? কুন্তা করতায় পারছো নি? ভাবি। কান্দো, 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 কান্দো। ও ভাবি, তুমি অইলে আমরার আদরর ভাবি। আমি কিন্তু তুমারে আজকে কথা দিলাম, যেমনে পারি, যেন থাকি পারি, তুমারে কাঠল খাওয়াইমু। গজব উপরে পড়ছে দেখিয়া, অখন করে আনবে। এতদিন আনিয়া খাবাইলে না নে। তুমি চুপ থাকো। তুমি অইলায় শয়তানর লিডার। মাতিরায় আবার। তুমি বুড়া না অইলে তুমারে খাটুয়া বান্ধিয়া থইলাম নে। ভাবি, আইজ রাইত তুমারে কাঠল খাওয়াইয়া হুতাইলাইমু একবার। আজকের লাগি মাফ করি দিলাম। কথাটা মনো থাকে যেন। ভাবি, নাহিদ আলীর লগে আমিও আছি। আজকে কাতল খাওয়াইয়া হুতাইলিমু। কিতা কইলো? আইজ কাটল খাওয়াইয়া হুতাইলিবো? এই বলদা ডেকাইন অকল, কাটল খাওয়াইয়া আমারে কিতা করতায়? হুতাইলিতায়। মুখে দি আইছে কথারি। এই গুলাম অকল, তুমরার লাগি আমি কিতা না করি, আর হকলতে মিলিয়া আমার লগে টিক্কারি মারো না নি? এই, তুমরা এই যে গুন্ডা অকলরে খাওয়ানির লাগি আমার আত জ্বালাইয়া, মুখ জ্বালাইয়া, সোনার অঙ্গ আঙ্গার করি লাইছি আমি তুমরার লাগি। আর তুমরা আমার লগে টিটকারি করো, হ্যাঁ? তুমরা টিটকারি, আমার লগে টিটকারি। ও ভাবি গো, ও ভাবি গো। আমার লগে টিটকারি। আমার লগে টিটকারি। আমার লগে। ও জুলেখা! ও ভাবি গো। মাফ কইরা দেও জুলেখা, মাফ করি দেও তারে। আর যুদি অতায় ইতা করইন, জুতা দিয়া মারমু তুমারে। না, না, ও তারে। আইজ আমি তুমরার লগে চুরিত যাইমু। ই কিতা কও? বেশবা বললে তুমারে বাঁচাইমু না আমরা বাঁচমু? আজকে আমি কেউরির কথা হুনতে রাজি নায়। আইজ সোনাউল্লার গাছো অ্যাকশন অইবো, অ্যাকশন। আচ্ছা অইবো। তুমি লামো, আল্লাহ ওয়াস্তে লামো। লামো। লামাও, লামাও। নামাও। যাও, আমরারে কুন্তা খাওয়াও, একটা চা নাইলে খাওয়াও। যাও, যাও। তুমরা, তুমরাও তো খালি চলাও। এই, তুমরা জানো যুদি আপদ ইগু বলা, তে বলারে কিতার লাগি আঙ্গুল দেও? বলা যেমনে কয়, এমনে কেমনে চলো না? কাটল খাইতো দিছে, কাটল। তে কাটল ওরা, তুমি ওরা না বুঝে মাতো। এই, ই এলাকাত কাটলর অভাব আছে নি? অনো কিতা দেখো, কারে দেখাইতাম ইটা? ইখান কারে দেখাইতাম গুলাম বে? হে গুলাম অকল, ইখান কারে দেখাইতাম? হর আটা কিতা? ইখান তো তুমার বউয়ে তুমারে মারছে। গেছে, যা, লঙ্গি তো আছে। কাটল চুরা, আইজ দেখবে নে। কাটল, কত বড় সাহস। দেখছো নি বা কত গুয়াইটা, হ্যাঁ? কিতা বে? তুই আমার পিছে পিছে কিতার লাগি? হ্যাঁ, দেখলাম, ইটা লুঙ্গি তোমারে বাক্কা সুন্দর লাগে। চুরি উরি করতে না কিতা? না বা, দেখলাম ইটা লুঙ্গি। এই, কিতা বা, এই, কিতা বা? লুঙ্গি থেকে বড় হয়ে যাবে বা। মাইর জ্বলে না মইর জ্বলে, আর লাড়ি বেটি সেঙ্গালি উঠে। ইখান ভাই বা, একটা কথার কথা কইছি। পায় পরিষ্কার অইলে ইমানর অঙ্গ। এই, ইমানর অঙ্গ? ও ভাই, তুই ইমানও বুঝি লইছস নি? আমার লুঙ্গি দিয়া আমি ফুছি আর না ফুছি, ইখানো তোর জ্বলে কেনে? না কিতা কই? জ্বলা নায় ভাই রে, জ্বলার কথা কইরাম না। কই ওই যে মনে করো, গাড়ি যায়, ঘোড়া যায়, বালু পড়ি থাকছে, এর মাঝে তুমি আইয়া মনে করো লুঙ্গি দি ফুছিলায়। ও কথা। ও কথা। ওই ফুসমু, ইখান আমার লুঙ্গি, আমি ফুসলে অসুবিধা তো নাই। ও বেইমান, ও বেইমান, ইখান বুলে তার লুঙ্গি। ও মানিক, কিচ্ছু কইলে না কিতা? না, না, কিচ্ছু না, আমি তো কিচ্ছু কইছি না। আমি একটা কথার কথা ইয়ে করতাম, কইলাম। চেয়ারম্যান সাব, গাঁওত মনে অয় আর থাকা যাইতো নায়। ও বেটি, অরিত মরিচ ওটা লইয়া ঘরত বইতো পারে না, অরত মরিচ পর্যন্ত ঘর থাকি চুরি করিলাইন। কাঠলগু ঘরত রাখুক, মাতছিয়া, গলাত ইয়ে লাগিয়েছে। ওটা ওখানে সুন্দর করে কইতায় যে মরিচ নাই, হলুদ নাই, রসুন নাই, কেরাসিন নাই, যে যেটা বেটিন্তে লইয়া বইন, ও সামনে তো নতা নাই। ওটা নাই। ও তো তাই। চেয়ারম্যান সাব, কিতা কইতাম? হেদিন আতে না, ও কত নাই। আতে নাতে ধরি লইছে আমার। কাঠল লইয়া যাবি আইয়া। তুরে। ওই, আমার কানো ইটা আইছে। আমিও হুনছি, পরাম পরাম হুনছি তুরা তুরা। আরে, আমার ঘর থাকিও রসুন নাই। ও কুন্দালো তো ইয়ার লইয়া গেছে। কিতা জানোয়ার চুর দেওয়া ইটা। কল দি রসুন, মরিচ ওটা চুরি করে। ওটা একটা চুরি অইলো নি বা, কও চাইন। ইটা 20 টেকা অইলে হকল বাজার মিলে। আমারে এদিন আর একজনে কইছে, তার মুরগির ডিম নিছে গি চুরি করি। আচ্ছা, ও চেয়ারম্যান সাব, আচ্ছা, কই যে ই চুররে আমরা কেমনে বার করতাম? চুররে ধরতে অইবো, তারা আতে গুটায় ধরউক্কা, ধরতে অইবো। ধরতে অইলে তো আমরা সবে ফাড়াত থাকতে অইবো। আর তারা ধরউক্কা, আমি উচিত বিচার করিয়া দিমু। ঠিক। ন্যায্য বিচার করিয়া দিমু। আর ফাড়া কে কোন দিন দিবা, আমরা মিলিয়া মিশিয়া সিদ্ধান্ত নিতাম, আইজ অমুকে ফাড়া দিবা, কাইল অমুকে ফাড়া দিবা। কইয়া কইয়া ফাড়া দিবা। একদিন একজনে তে তো দিতে অইবো। আমরা ক্লিয়ার অই যাবো কি, আসলে কে ফাড়াত আছে, কোন ধারে আছে। ঠিক, ঠিক। আমিও একমত আছি। এটা দরকার। আপনার লগে আমিও একমত। একমত নি আপনারা? ওই একমত। এই, তুমরা খালি আমার লগে থাকবায়। আমার জামাইরে যুদি কেউ দুষী করে, ছেদাইলিমু, ফালাইয়া ছেদাইলিমু। এই, সোনাউল্লার ফিন্নো লুঙ্গি যে দেখছত, তুই হাছাউ দেখছত নি অখান আমার জামাইর লুঙ্গি? আমরার আর চউখে দেখছি, মানিক ভাইর লুঙ্গি সোনাউল্লার ফিন্নো। ভাবি, তুমি যুদি খালি আমার কথা মতো চলো, তে দেখবায় সোনাউল্লা ফাঁসি যাইবো। না, না ভাবি, আমি যেমনে কইছি অমনে করো। আয়। এই, জুলেখা একলাই 100। বুদ্ধি তো একটা আমি ঠিকউ বাইর করমু। ভাবি, আমি চালাকর একটা কথা হুনো। সাব্বাস বেটা, সাব্বাস। এতদিনে ফরমান আলীর বুদ্ধিটা কাজো লাগানি লাগবো। তখন কথা অইলো, সোনা ভাই, যে অ্যারেঞ্জমেন্ট করছো, আস্তা গাঁওয়ে গাঁওয়ে মনে করো প্রত্যেক ঘরে ঘরে ফাড়াদার একজন রাখো। অখন আরো ফেস লাগছে, কইরা অইলো দিনও মরিচ নেগি, অইল নেগি, এরপরে ওটা নেগি, হতা নেগি, দিনরটা শেষ হওয়ার তো বুঝাই। অনু তাইন করা রসুন নিছে কি? আয়, আয়। আমারে কান্দাত তো আমার কাটল নিছে গিয়া। ইখান তো হুনছি বা তোমার আগে। অখন কথা অইলো, ইতারে কেমনে ধরতাম বা? আমার মাথায় কুনতা কাম দের না। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। চেয়ারম্যান সাব, আমার একটা কথা আছে, আপনারা যুদি সুযোগ দেইন আমারে, তাইলে আমি কথাটা কইতাম। আচ্ছা। চেয়ারম্যান সাব, কিতা কইতা চাইরা? তুমি চুপ থাকো, পরে বও। চেয়ারম্যান সাব, আপনারার কাছে এখান বিচার লইয়া আইছি আমি। এই গ্রামর মাঝে কিতা আমরা সুস্থভাবে চলতাম না নি, কইন চাই? ঘটনা অইলো, কালকে রাত্রে আমার জামাইর লুঙ্গি চুরি অইগেছে। আর আমি তাইনরে খুঁজিয়া বাইর করতাম চাইরাম, আপনারার কাছে আইছি আমি। আমার অউ বিচারখানতা করিয়া দেউক্কা। ভাবি, কুনটা দেখছো নি? কই? ওই তো, সোনাউল্লা ভাইর ফিন্দো, মানিক ভাইর লুঙ্গি। এ বেটা, দেখছো নি? ওই তো। ওই, ওই, ওই। ওই দেখা যায়। হ্যাঁ? অনু, অনু আমার জামাইর লুঙ্গি, ওখানো তো আমার জামাইর লুঙ্গি। এই চুপ থাকো তুমি। জি, ইখান তো মানিক ভাইর লুঙ্গি। হ্যাঁ, মানিক ভাইর লুঙ্গি না নি ইখান? ওই, ওই, ইখান তো লুঙ্গি মানিক ভাইর। ওই, ওই। দেখছো নি? কুনু বেটাইন অতদিন ধরি চুর ধরতায় পারো না। আমি বেটি গইয়া চুর বার করিলিছি। আমি দেখাইলাম আইজ এর বিচার আমি না লইয়া যাইতাম না, এর বিচার করাই লাগবো আজকে। চেয়ারম্যান সাব, আপনে ইটা সুস্থ বিচার করিয়া দিবা আপনার। আমি ইটা সুস্থ বিচার করিয়া দিমু। জি অয়। আমি যেহেতু আইছি, আর কুনু সমস্যা অইতো নায়, সুষ্ঠু বিচার করিয়া দিমু। জি অয়, এর লাগি আমরা আপনার কাছে আইছি। তুমি চিন্তা করিও না। এ কিতা বা সোনাউল্লা ভাই, ইতা কিতা কইন বা তারা? তুমরারে তো জানি অত ভালা মানুষ তুমি, আর গাঁওর মাঝে। জি সোনাউল্লা ভাই, শেষ পর্যন্ত তুমার গেছে অউ জিনিসটা আশা করছিলাম না। তুমি তো মান ইজ্জত রাখলায় না, তুমি তো বড় সম্মানী মানুষ আছলায়। সম্মানী হিসাবে আমি জানতাম, তুমারে বড় মায়ার চউখে আমি দেখতাম। আপনে যখন হুনতা চাইরা, তে হুনিলাউক্কা। আমিও ঘটনাটা একটু ব্যাখ্যা দিয়া বুঝাইয়া দেই। কাইল সন্ধ্যার পরে নু আমার কাটল চুরিত কয়েকগু আইছলা। আচ্ছা, হুনি। আমি যেমনে বারইছি, বারইয়া দৌড়াইয়া নিছি, নিয়া এক মিয়ারে জাপটা মারি ধরিলাইছি। ধরার পরে ইগুর লগে কুস্তির এক পর্যায়ে মিয়ায় লঙ্গি, হ্যাঁ, অউ লঙ্গিত ধরিলাইছলাম, আর লঙ্গি খুলিয়া আর ফিসকিয়ানো ফুচ্চারি গেছে গি। তাইলে তো আমার মনে হয় এই লঙ্গির মালিক যুদি মানিক অইয়া থাকে, তাইলে তো কাইল চুরিত মানিক আইছিল। এ, কেউ যাইবে না, ওটারে আটকাও। এ, ওনা, ওনা। না, না, কেউ যাইবে না। ছাড়ো, যাইতাম না। ওনা, ও, জায়গা তো বাবু। ছাড়ো। ও মানিক, আমারে ফাঁসাইতে গিয়া অখন নু তুই নিজে ফাঁসি গেলে রে।